함께 하시는 사랑이신 하느님께 드리는 기도. 오늘처럼 언제 어디서나 함께 있겠다고 약속하신 함께 하시는 사랑이신 하느님. 우리 모습으로 사람을 만들자고 말씀하신 대로 당신을 닮은 모습으로 저를 태어나게 하시고. 당신의 사랑을 받고 그 사랑으로 다른 이들을 사랑할 수 있도록 하시며 당신 안에서 제가 영원한 삶을 누리기를 원하시니 주님은 모든 악에서 나를 지키시고 내 생명을 지키시는 분. 이제부터 영원까지라고 당신을 흠숭하며 찬미를 드립니다. 사랑에 대해 아는 채 하며 말은 많이 했어도 하느님의 사랑을 충분히 깨닫지 못하고 실천하지 못했습니다. 자신을 사랑하는 데에도 또 내 이웃을 너 자신처럼 사랑해야 한다는 말씀을 따르는 데에도 너무나 부족했습니다. 더욱이 마땅히 돌려드려야 할 하느님께 대한 사랑에도 게을리했습니다. 그럼에도 불구하고 내가 사랑 안에 머물러라고 말씀하시며 한결같이 사랑해 주시며 하느님께 감사를 드립니다. 도대체 제가 무엇이기에 이토록 기억해 주시고 제가 무엇이기에 이토록 돌봐 주십니까. 당신은 저의 인생 요정에 수많은 천사들을 보내주시고 여인이 제가 젖먹이를 잊을 수 있느냐 제가 몸에서 난 아기를 가엾이 여기지 않을 수 있느냐. 설령 여인들은 잊는다 하더라도 나는 너를 잊지 않는다 라고 말씀하시며 저를 당신의 자녀로 부르시고 살아가게 하시니 감사드리나이다. 이제부터 더욱더 저에게 힘을 주시는 하느님 안에서 모든 것을 할 수 있게 하소서 저를 돌보고 계시는 당신께 모든 걱정을 내맡기게 하소서 언제나 기뻐하며 끊임없이 기도하고 모든 일에 감사하며 살아가게 하소서 어떠한 상황에서도 만족하는 법을 배워 비참하게 살 줄도 알고 풍족하게 살 줄도 알게 하소서 모든 이에게 모든 것이 되어주신 당신을 본받아 행동으로 진리 안에서 사랑하며 영원한 삶의 행복을 지금 여기에서 체험하고 전하게 하소서 그리하여 함께 살이를 이루는 참 그리스도인으로 살게 하소서 저는 믿습니다 주님의 약속을 보라 내가 세상 끝날까지 언제나 너희와 함께 있겠다고 하신 당신의 그 그둔 약속을 아멘 다큼리아 다큼리مل 주인공 iliar Tommy